শ্রী গুরুচরণ সরজ রজনিজ মন মুকুর সুধারি বরণ রঘুবর বিমল যশ যোদাযুক ফলচারী বুদ্ধিহীন তনু জানি কই সুমির পবন কুমার বল বুদ্ধি বিদয়া দেহু মহি হরহু কলেশ বিকার অতুলিত বলধামং ষণ্ণশৈলাভ দেহম ধনুজুবন কৃষাণং জ্ঞানীনামগ্রগণ্যম সকল গুণনিধানং বানরানামধীশম রঘুপতি প্রিয় ভক্তং বাত জাতং নমামি গস্পোদিকৃতবরাশিং মশুকৃত রাক্ষসম রামাজন্মহমালরত্নং বন্দে নীলাত্মজম যত্র যত্র রঘুনাথ কীর্তনং তত্র তত্র কৃতমস্তকাঞ্জলিম ভাস্ববারি পরিপূর্ণলোচনং মারুতিং নমত রাক্ষসান্তকম মনোজবং মারুতুল্যবেগম জিতেন্দ্রিয়ং বুদ্ধিমতাং বরিষ্ঠম বাতাত্মজং বানর ইয়ুথমুখ্যম শ্রীরামদূতং শিরসা নমামি। জয় শ্রীরাম, জয় শ্রীরাম, জয় শ্রীরাম। জয় হনুমান, জয় হনুমান, জয় হনুমান। জয় হনুমান জ্ঞান গুণ সাগর, জয় কপীশ তিহুলোক উজাগর। রামদূত অতুলিত বলধামা, অঞ্জনি পুত্র পবন সুত নামা। মহাবীর বিক্রম বজরঙ্গী, কুমতি নিবার সুমতিকে সঙ্গী। কাঞ্চন বরণ বিরাজ সুবেশা, কানন কুণ্ডল কুঞ্চিত কেশা। হাত বজ্র ও ধ্বজা বিরাজয়, কান্তি মুঞ্জ জানে ভূষাজয়। শঙ্কর সুবন কেশরী নন্দন, তেজ প্রতাপ মহাযোগ বন্দন। বিদয়বান গুণী অতি চাতুর, রাম কাজ করিবে কো আতুর। প্রভু চরিত্র শুনিবে কে রসিয়া, রাম লক্ষণ সীতা মন বসিয়া। সূক্ষ্ম রূপ ধরি সিজহি দিখাবা, বিকট রূপ ধরি লঙ্ক জলাবা। ভীম রূপ ধরি অসুর সংহারে, রামচন্দ্রকে কা সংবারে। লাই সংজীবন লক্ষণ জিয়ায়ে, শ্রী রঘুবীর হর্ষি উরলায়ে। রঘুপতি কিন্হি বহুত বড়াই, তুম মম প্রিয় ভরত সম্ভাই। সহস্রবদন তুমহর যশ গাবৈ, অশোকহি শ্রীপতি কণ্ঠ লাগাবৈ। সনকাদিক ব্রহ্মাদি মুনীষা, নারদ শারদ সহিত অহিষা। যম কুবের দিকপাল জহন্তে, কবি কবিত কহি সকে কহন্তে। তুম উপকাশ গ্রীবহি কিন্হা, রাম মিলায় রাজপদ দিনহা। तुम्हार मंत्र विभीषण माना, लंकेश्वर भय सब जोग जाना। जुग सहस्र योजन पर भानु, लीलियो ताहि मधुर फल जानू। प्रभु मुद्रिका मेलि मुख माहि, जलधि लंघि गए अचरज नाही। दुर्गम काज जगत के जेते, सुगम अनुग्रह तुम्हारे तेते। राम दुआरे तुम रखवारे, होतो न आज्ञा बिनु पैसारे। सब शुक्ल होई तुम्हारी शरणा, तुम रक्षक काहू को डरना। अपन तेज संहारो आपै, तीनों लोकांकोते कांपै। भूत पिशाच निकट नहि आबै, महावीर जप नाम सुनाबै। नाशै रोग हरै सब पीरा, जपत निरंतर हनुमत वीरा। संकट से हनुमान छुड़ाबै, मनोक्रम वचन ध्यान जलाबै। सप राम तपस्वी राजा, तिनके काज सकल तुम साजा। और मनोराज्य কৈলাবৈ, तासु अमित जीवन फल पाबै। चारु जुग प्रताप तुम्हारा, होय परसिद्ध जगत जियारा। साधु संत के तुम रखबारे, असुर निकंदन राम दुलारे। अष्ट सिद्धि नवनिधि के दाता, अशोबर दिन हो जानकी माता। राम रसाजन तुम्हारे पाशा, सदा रहो रघुपति के दासा। तुम्हारे भजन राम को पाबै, जन्म जन्म के दुख बिसराबै। अंतकाल रघुपति पुर जाई, जहां जन्म हरि भक्त कहाई। और देवता चित्त न धराई, हनुमत से सर्व सुख कराई।
সংকট কহটই মিটই সব পীড়া, জয় সুমিরই হনুমত বলবীরা। জয় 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 হনুমান গোসাই, কৃপা করহ গুরুদেব কি নাই। জয় হনুমান। যহ শতবার পাঠ কর কই, ছোট হি বন্দি মহা সুখ হই। जो जह पढ़े हनुमान चालीसा, हई सिद्धि साक्षी गौरीशा। तुलसीदास सदा हरि चेरा, कि जय नाथ हृदय महोडेरा। जय हनुमान जय हनुमान जय हनुमान। पवन तनय संकट हरण, मंगल मूर्ति रूप। राम लखन सीता सहित, हृदय बसहु सुरभूप। श्यावर रामचंद्र की जय, पवन सुत हनुमान की जय। बोलो भाई सब संतान की जय। जय हनुमान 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 जय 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 जय हनुमान जी जय जय हनुमान जी जय जय हनुमान जी जय जय। रक्षा करो प्रभु रक्षा करो रक्षा करो।